สวัสดีคือเก่าค่ะพี่น้อง มา มื้อนี้แม่แตงพามากวนมันแซงอีกคือเก่าแล้วค่ะ ย่างหาเครือมันคือเก่าแล้วค่ะพี่น้อง ป่ากะฮกฮก เครือมันแซงก็เริ่มใบสีเหลืองแล้วค่ะพี่น้อง เพราะว่าเขาจะเข้าเดือนมกราแล้วค่ะ ใกล้จะปีใหม่แล้ว เครือมันแซงก็เริ่มเหลืองแล้วค่ะพี่น้อง มันแซงป่านี่ก็ฮก แต่ว่ามันแซงก็หลายค่ะพี่น้อง เครือมันแซง เดี๋ยวแม่แตงสิถางเด้อค่ะเด้อ เดี๋ยวแม่แตงสิถาง แล้วแม่แตงก็สิพากวนค่ะ ค่ะ แม่แตงก็ถางออกเป็นแปลนแล้ว แม่แตงก็สิพากวนค่ะพี่น้อง แตงถางแล้วแม่แตงก็ซาวค่ะพี่น้อง ซาว หาเครือหาติ่งคือเก่าล่ะค่ะพี่น้อง แม่แตงก็สิพากวน มีอยู่สี่ติ่งค่ะพี่น้อง ไปข่าแน่ ลงหัวแน่ค่ะพี่น้อง ค่ะ แม่แตงก็สิพากวนคือเก่าล่ะจ้า ค่ะ แม่แตงก็สิพากวนติ่งนี่ค่ะพี่น้อง ติ่งนี่กับติ่งนี่ เอาติ่งนี่ก่อนค่ะพี่น้อง สองติ่ง ติ่งนี่ก่อนจ้า สองหัวค่ะพี่น้อง เอาส่ำนี่แหละค่ะ แม่แตงเอาไปฝานเฮ็ดของหวานกินค่ะพี่น้อง เทิงหวาน เทิงมัน เทิงเหนียว เทิงนุ่ม แซ่บๆ เด้อค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตำอันนี้ลงไปอีกค่ะ พอดีเฮ็ดของหวานค่ะพี่น้อง ฝานเฮ็ดของหวาน โอ้ มันขาดค่ะพี่น้อง แม่แตงดึงมันขาดแล้ว แม่แตงสิตำใหม่ค่ะ ดึงติ่งมันขาด แต่หัวขาวเป็นแว่นอยู่ค่ะพี่น้อง แต่หัวพอดีเฮ็ดของหวานค่ะพี่น้อง แล้วแม่แตงก็สิตำ ขาวก็ร่อนแค่เล่นดีขนาดค่ะพี่น้อง มันแซง ค่ะ เดี๋ยวแม่แตงก็สิตำไปอีกจ้า ค่ะ ตำต่อติ่งนี่ค่ะพี่น้อง ย่างลงไปเลิกๆ สิหัวใหญ่ส่ำใดค่ะพี่น้อง มาลุ้นไปนำกันจ้า หัวลงเลิกซื่อๆ เลยค่ะพี่น้อง คันว่าหัวใหญ่ค่ะพี่น้อง หัวน้อยๆ ตำต่ออีกค่ะพี่น้อง นี่มันแซงค่ะพี่น้อง แล้วก็ติ่งนี่ค่ะพี่น้อง นี่ติ่ง สองติ่งลงไปเลิกๆ คือสิหัวบ่ใหญ่ดอกค่ะพี่น้อง คันย่างลงไปเลิกๆ แบบนี้ หัวบ่ใหญ่ปานใดค่ะพี่น้อง ยังเหลืออีกค่ะ แต่หัวพอดีเฮ็ดของหวานค่ะพี่น้อง เอาอีกค่ะพี่น้อง ติ่งนี่ค่ะพี่น้อง เข้าไป นี่แต่หัวพอดีเฮ็ดของหวานค่ะพี่น้อง ตามต่อไปก็นำแม่แตงอีกค่ะพี่น้อง นี่มันแซงแม่แตงหัวนี่ก็หัวเก่าค่ะพี่น้อง นี่แม่แตงสิตามเอาสองติ่งนี่ค่ะพี่น้อง อยู่ในเงาไม้ แม่แตงสิพาตามเอาจ้า จับเพิ่นซะบุค่ะพี่น้อง บ่สับค่ะพี่น้อง บ่สับเพิ่นยังเหลืออีกติ่งหนึ่งค่ะพี่น้อง เดี๋ยวแม่แตงก็สิพาตามเข้าไปอีกคือเก่าล่ะจ้า ค่ะ แม่แตงก็สิตามติ่งนี้เข้าไปค่ะพี่น้อง ตามติ่งนี้เข้าไป แต่ว่าจะเอาติ่งนี้ก่อนค่ะพี่น้อง เอาติ่งนี้ก่อน ค่ะ มันแซงหัวนี่ก็หัวใหญ่หัวงามดีค่ะพี่น้อง แต่ว่าบ่สับเด้อค่ะพี่น้อง หัวนี้งามขนาด แม่แตงก็สิวางไว้ก่อนจ้า ก็สิก่นเอาติ่งนี้ต่อไปอีกจ้า ลุ้นกับแม่แตงไปเรื่อยๆเด้อค่ะเด้อ แม่แตงสิพาก่น ค่อยก่นไปค่ะ ย่านสับเพิ่น หัวมันแซงหัวดีก็งามดีค่ะพี่น้อง หัวบักใหญ่คือกันค่ะ แม่แตงก็สิวางไว้ก่อนจ้า เดี๋ยวก็สิตามเอาติ่งนี้ค่ะพี่น้อง ตามเอาติ่งนี้นำกันกับแม่แตงอีกจ้า ติ่งนี้ไปคาค่ะพี่น้อง บ่ลงหัวค่ะพี่น้อง แล้วก็สิตามติ่งใหม่ค่ะ ค่ะ แม่แตงก็สิพาตามติ่งนี้ลงไปอีกคือเก่าล่ะค่ะพี่น้อง สุหาติ่งหาเพิ่นกันค่ะพี่น้อง ติ่งนี้ก็ย่างมานี่ค่ะพี่น้อง เอามาใส่หัว นี่หัวเพิ่นอยู่ตรงนี้ค่ะพี่น้อง เบิ่งดูค่ะ มันแซงหัวนี่ งามนี่แหละค่ะพี่น้อง แม่แตงก็ย่านสับเพิ่นค่ะพี่น้อง อ๋อ แม่แตงสับเลยค่ะพี่น้อง แม่แตงสับมันแซงเลยค่ะพี่น้องเอ้ย หัวใหญ่อยู่ค่ะพี่น้อง หัวนี้ก็ได้ ค่ะ แม่แตงก็สิก่นเอาสองติ่งนี่ค่ะพี่น้อง หัวหนึ่ง หัวหนึ่งกระดับลงไปทางใต้บ่ค่ะพี่น้อง อีกหัวหนึ่งค่ะพี่น้อง จะเอาหัวนี้อีก นี่ค่ะพี่น้อง ค่ะ ตามต่อติ่งนี่อีกค่ะพี่น้อง ตามต่อติ่งนี่ ย่างมาแต่พุ้นเนี่ยค่ะพี่น้อง แต่เงายูคา แม่แตงสิพาก่นเอาค่ะ สิใหญ่ส่ำใด ยังลักๆคือเก่าล่ะค่ะพี่น้อง มันก็มีหัวแล้วค่ะพี่น้อง สับเงายูคาเงาเดียวกันค่ะพี่น้อง หายูคาเงา ยูคามันฉีกค่ะพี่น้อง ก่นมื้อใดแม่แตงก็มันขนาดนี้ค่ะพี่น้อง ก่นมันแซง ไปนึ่งกินก็แซ่บ เฮ็ดของหวานกินก็แซ่บค่ะพี่น้อง เทิงเหนียวเทิงนุ่ม ก่นเมียใหม่ๆ ยามมื้อแลง ใหม่ๆ สดๆ ค่ะพี่น้อง แม่แตงก็ขายวันต่อวันค่ะพี่น้อง เพราะยามมื้อแลงจะมีคนมารับซื้อค่ะพี่น้อง หัวมันแซง บ่ใหญ่ปานใดค่ะพี่น้อง พอดีงาม พอดีเฮ็ดของหวานค่ะพี่น้อง ค่ะ ตามตอติ่งนี่ค่ะพี่น้อง ติ่งนี่เพิ่นก็ยาวๆ ไปแต่เพียง ตอติ่งนี่ค่ะพี่น้อง ติ่งก่นแฮงก็ย้านสับเพิ่น นี่เนาะค่ะพี่น้อง หัวมันแซง ค่ะ หัวมันแซงแม่แตงหัวนี่งาม เทิงใหญ่เทิงงามค่ะพี่น้อง ตามตอค่ะพี่น้อง ตามตอ โอ้ย แตงสิสับหัวมัน ว่ามันมีหัวเดียวก็มีสองหัวค่ะพี่น้อง มันแซง มันเพิ่นมีหัวเดียวก็มีสองหัวอยู่ใกล้ๆ กัน หัวพี่หัวน้องอยู่ใกล้ๆ กันค่ะพี่น้อง นี่แม่แตงสิเอาขึ้นมาให้เบิ่งจ้า สองหัวเลยค่ะพี่น้อง หัวนี่เป็นหัวเก่าเด้อค่ะพี่น้อง หัวเก่ามันเป็นเหี่ยวๆ หัวนี่หัวใหม่ค่ะ หัวเก่าก็สิฝังดินไว้จ้า ตามไปอีกค่ะพี่น้อง ได้หัวน้อยหัวใหญ่ ติ่งตามแซงมันไปอีกคือเก่าแล้วค่ะพี่น้อง ตามติ่งนี่ค่ะพี่น้อง มันก็งามดีค่ะพี่น้อง อันนี้ก็ได้ ถึงมาแล้วค่ะพี่น้อง ดูมันแซงแม่แตง ทั้งหัวเก่าหัวใหม่ค่ะพี่น้อง หัวเก่าเพิ่นก็สิเป็นจังซี่ล่ะค่ะพี่น้อง หัวใหม่เพิ่นก็สิเป็นจังซี่ล่ะจ้า ค่ะ แม่แตงก็เซาจนเมื่อยแล้วค่ะพี่น้อง หิวข้าวเที่ยงแล้วค่ะพี่น้อง แม่แตงสิขอพักคลิปไว้ก่อนเด้อค่ะเด้อ ไปกินข้าวเที่ยงก่อนค่ะ เบิ่งผลงานแม่แตงก่นแต่เช้ามาฮอดเที่ยงค่ะพี่น้อง หัวกองน้อย หอกน้อยก็สิเอาไปปลูกเด้อค่ะพี่น้อง กองใหญ่ก็สิเอาไว้ถ้าขายถ้ากินค่ะพี่น้อง มันแซงแม่แตง ใส่สองกองค่ะพี่น้อง สิพักกินข้าวเที่ยงก่อนจ้า คลิปนี้แม่แตงก็สิลาไปกินข้าวเที่ยงก่อนเด้อค่ะเด้อ เจอกันคลิปหน้าเด้อค่ะ อย่าลืมกดติดตามแม่แตงบ้านนานำเด้อค่ะเด้อ เป็นกำลังใจให้แม่แตงบ้านนาทำคลิปต่อไปอีกเด้อจ้า สวัสดีจ้า